오케이. 수에 빠지거나 빙의가 너를 접동해서 힘들게 널 기원했으니 공지야 이 포기물을 가득 채워라. 그렇지 않으면 오늘 밤 잔치를 생각하지마. 신양아 오늘 밤 나의 수첩에 들어라. 그렇지 않으면 너의 목이나 만나지 않을 테니까. 석봉아 붉은 채로 길을 쓰거라. 이런 믿는 그동안 입덕을 다 썰어놓을 테니까. 떡을 썰고 너의 식솔들 매일 쌀밥이기 너무 아까운 이유야. 오늘의 집에서 나가거라. 위도 가신 요한님의 오신대로 주님 너희만을 바쳐라를 내가 빠진 풍기서라. 홀로 있을 때 어쩌지난 쓰지만 하하 그럴 때의 길을 안 보고 자꾸 소리는 모습과 난 외로운 슬퍼도 울지 않은 내 입장이 소리를 들기. 넌 글 쓰고 난 떡을 썰고 이 떡을 정해서 지난 글씨가 엇박여로 돌아. 석고가 이 얼리는 불을 끈처럼 이 떡을 정해서 지난 글씨가 엉망진창해. 석고가 이 얼리는 불을 끈처럼 이 떡을 정해서지만 넌 글씨가 네 말씀을 보나 글씨 쓰려고 글씨 쓰려고 올라가. Thank you.